ना हो मकरा माँ काले नहीं की बेले नहीं इतनी सारा तो तुम्हें केंता आसलो लो माय गॉड निशा रात कहीं आलो रे बोलू छी भाई खैर छी आज एक गोला रात जान शिवरात्रि हो जे हमर गांव पासे से कोसो आउ छे जे मागो हातीरा बगी कराउ छी जे देखू से हाथी ले के होले दउ छी काहे रे आसु कोसो काहे त्राउ कोसो ने कोनसा बोलबू कोसा करू छे कोनसा बोलबू मोते बानु छे तुतरा का बोलू छी अरे हेडा कोसो नु है शिवरात्रि जन हो दलन कालिका बोले मोर मुनस बोला ए उधर मां शिवरात्रि का देखमा का रे बोला ई गाछ शिवरात्रि देखि गोलार बुझे से कोसा के देखु त हाथी रा बगी गुरा उठाय जे केंता दिस हाथी लो ए मां पूरा ठक ठक देंता दिस छे अरे बोले छोड़बा आई जा लग रहलो त ए से कोसा बसी देता जे लेंके पिटी दिए जे कोसा फेंक फेंक करे होय ना गो मां कबार गुटे को लागे आनु रे ओ बार पडुची जे काला तमे सुखी जाउ छ बोलचे ना सुखबार को ना गो छुआ मने होय छुआ मने ना गो पूछंता हां नहीं सुखा का गो ए मक रहो कहेला जे सुखी गलन गाल सो होले एबे पंडा तुमको खावा पीवा के नहीं देबा का नहीं रहेगा मिश्रर कुनिया मोते बानु छे मां पर मिश्रर कुनिया होले ए पंडितेन ए मां पर मिश्र ए मक रहो कहेला जे सुखी गलन कहेला जे सिंदूर टिका मेटी गलन चेहरा बुड़ी गलन समता छड़ी गलन ए मक रहो कहेला जे सुखी गलन ए मक रहो कहेला जे सुखी गलन कहेला जे सिंदूर टिका मेटी गलन चेहरा बुड़ी गलन समेता छड़ी गलन ए मक रहो कहेला जे सुखी गलन ए मक रहो होले एबे से काची कुड़ी नहीं गड़बड़ तमे यार काची कुड़ी नहीं रे मन फाटी गला कि ना हेतिले आनी ए मक रहो कहेला जे सुखी गलन ए मक रहो कहेला जे सुखी गलन गुभा मली फुलाला मकरा सते खुशा के सजई थिया गुभा मली फुलाला मर मकरा खुशा के सजई थिला कहला जे चढ़ल लाली फिका हेला न मकरा फिका पड़ला न मकरा लिभी गलान ए मक रहो कहला जे सुखी गलन ए मक रहो कहला जे सुखी गलन करूचे काला जासी जे मते खुला खुली कर कहलो गुप्पा गुला नाही करनो तुम तो पारा के रे बोलो तुम पारा के ना गो पारा
কথাটা বার্তাটা হেতো সব অলগা কথা কাহলা কহ তো কেনতা কাহলা তবে কাহে আর আমি কিছু নাই জানি পারবা হেটা পচরা তো মগর ভল ভল কাঁ তুম ছুয়া মানে কেনতা ধান পান কেনতা বর্ষা পান কেনতা কাঁ বল হেটা পচরা মতে ডর ঘরে কানা কথা না রে মগর কথাটা কহমি কা আমি তো দুই মাঝি মানুষ আইছো তোমার ঘরে খড় নাকি মশলা নাকি পটি নাকি চেয়ার নাকি টেবুল নি ভাই খেজি চাহা টিকে পানি টিকে মতে মোর কিছু দরকার নি গো পেট মোর ফল ফল আসে মুই চা পানি নি কোনে হে মোর মনুষ কে থির পানি টিকে দেত রে যদি জায়গা নি ন বেলে কোদ রানি যে মোর মনুষ ছাট পাট হেবা হেলে কা বেলু কেনটা তোমার মনুষ মোর মনুষ ওর পকে দিলে আউত রাতে গাড়সা কেন লাগলা রে তিন থর চার থর আলাম রে চার রে মাঝি জিমানা বলুছে যে মুই জিবি গো রই থা এটা বলে মনা করছে হাই ওটা কথাটা কহমি কা মকর কা কথা লো রিসমিনি হেবা মা ওয়া সজনি মান কর কথা রিসমি হেসন কা কহ নাই কাহেলা কই দেন কা চমরু নিকা কই দেছে সব কথা কে কা ডর আর ভল বাট কে কা হরব বলে তোমার সমান আইছন আই ছন সমান আই তারপরে মেছা সারকো ইয়ে আগ দুতিকা বইলে শুনালে সহি আর গুপত কথায় কইবি মুহি এ গুপত কথা বলে কলে কলে কহ ভাই আমি নানি জানলে মতে বারণ নাম দাগো দেশ ইয়ে মা তুম ননি কে পুরা বটেই থিল রে কি কହୁଛୁ ইথর ফের ছাড়ি হেলা ভাই পঢ়ুচন ইথর ভুবনেশ্বরে পঢ়ুচন ইয়ে মা গো ভাই কার যে ভুবনেশ্বর পুরা পড়ি যাউছে এরা পড়ি যাউছে কাইছে যাউছন হ্যাঁ কাই যাউছন কাহি যাউছন বলছে হে ভাই কে যে তার ডিউটি অলগা রহুছে হে মুই নাই মা ভুবনেশ্বর নাই যা মুই আমর টকলা না তো মোর ঘর দুয়ার আছে ভুবনেশ্বর কাহি কি রে এলা ভুবনেশ্বরে রহুচন বিড়ি এক্সাম দেবে দউছন ইটা আর এ সে সিগারেট নিতে পার সিগারেট ভাই কেজি বিড়ি পরে এক্সাম দউছে হেতা কর কোয়ার্টার তো রেল স্টেশন পাশে রহুছে হ্যাঁ হয় পত্রে দেখ ই গাঁথি মুই 8টা 10টা ঘটা করনে যে মতে কিহে কেবে ছাড়রি নি বলবারটা কেত ঘর গলো না 8 10টা 10 ঘর গলো না হ্যাঁ আর তুমি ননি দেখ এবে বর্তমান কাহিনী আছে ইহালে সে মধু আথিলা কেনা গলাজি হয় ইতা কোন নেগা যে বদলামি ইথর নি রখে অলগাটা গুরান মে গাড়সা পুছে ন 3 থর আইলানো তুমি আনছো হ্যাঁ মুই আনছি বাছি করি মেছা থিলাটা নি আনে ঘরে পানিলে চলবা আগম দুতিকা বইলে শুনালো সহি গুপত কথা কহিবি মুহি কহ তো কহ কানা কহব যে আগ মতে পটে ছন্তি নন্দন নন্দনন্দন বলে সে গোপপুরের কানু কালো হ্যাঁ আহলো মকর প্রাগর কুমি ভঞ্জা বলছিল ভাই আর কা ঘটা বলতু কারে ভাই না গো ভঞ্জা বলতে মুই তার কথা মতে ভঞ্জা বলছিমি হে ছুয়াকে দেখ মুই কা বলতে সেবা মুই ঘটা কউ ভঞ্জা বলছি পরদিন তার হর তুমি কুনমা যাইছিলি যে হেতলা শান্তে থিরেড কিরে থিলে যাইছিলি যে ইমর ই সাইনো পিনি থালা ইমর পরত কানকে ধরি থন আর মাই বরি মোর চাহি তোরা কিন্দ্রি পড়ছ বড়া হজিয়া এ ভাই কে জি অলগা তুই জান পূজানি করছন ভাত খানি করছন ইতা কর ছুয়াকে দেখি যে কাছে আর মাই বলি সে ভাই সে পিলা তোরে হেঙ্গা হেলানো রে ভাই খাই কিড়েতে হেলে না এন্দা পুরা দাহাঙ্গা দিছুছি পুরা হেঙ্গা হে গলানো এবে গো খা হেলানো কিড়েতে হেলে না কেড়ে নি কেড়ে হে গলানো মুটা তাকড়া আছে পিঙ্গলে নাইছে বলে কা পরিচন মোর ভঞ্জা সিনে আগ মতে পঠেছন্তি নন্দন হ্যাঁ তুমর ঠারে তাঙ্কর রহিছে মন শত পুরুষ ভ্রমর কা বলে তুমর ঠারে তাঙ্কর রহিছে মন শত পুরুষ ভাই খাই তুই মা হেন্তাটা যে মতে হেন্তা বলি কହୁଛୁ আমার টুনে নি আসে মা পান পেপি পজা সপি দেছে আর মই কাহাকে সপেন ভাই খাই পটলটা মারবো যে পিটা পিয়াল ছড়ি নষ্ট চরিত্র নালা কথা কহে আইছি রে ভাই খাই বাংরি বহু ই মাঝে জহ সপুথবা ই মাঝে জহ গালি লাগুতবা মই নে লাগে মা কাহরিন নে মোটা চুরাই নেলে বাড়ি ধরে খেদি পছন নেছে কা বালু তুই ভাই খাই তুই তো ঘরটা করে আইছ মই বি ঘরটা করে আইছ তুই বি বর ঘর আইছ মই বি বর করে আইছ তুই বি ঘর করছ মই বি ঘর করছ তুই বাড়ির পুলা মুঠা মই বি বাড়ির পুলা মুঠা মতে ভাই খাই বলছি তুই ভাই খাই এ মোর ঘরটার কোনিয়া এ মোর পোর কোনিয়া হ্যাঁ তোর কোন জায়গায় মোর মিটমানে পো বলে মিটমা বলবা রে মোর পো মিটমা বলা মই পোর কোনিয়া বলিছে হে নন্দা সীতা সঙ্গে বিহারি রঙ্গে হে নন্দা সীতা সঙ্গে বিহার
रिबु रंगे तमे जो पिला न रहबो मते कहा जे कहि आइछ तमे जो रहबो पिला ने नहीं बोला कहली हे रानी पोके मते दिन आठे रोग रे बोली नहीं बोला इंचु मन मोर रहबा तला ना गो हाय उछो छुना दिल्ली रानी ते झुनका तुम 50 तेल रुकी देती थी कैसे नहीं खाता बरे दौड़ी दिदा हो खातो खान हले सुई था बेचारा कावेलु हे नंदस द संगे बिहारी बुरंगे मकरलो ए सता पूर्व भाग्य थिला तोरे जाइछो जी बिहा नहीं होय घरता करमी बिहा नहीं होय बिहा काम रे ना बिहा तो हेछो बिहा में हेछन मुई बिहा नहीं होय जे मैं घरता करमी ना को पैसा आई कई पिटा पियलो खड़ी नष्ट चरित्र नारा कथा कहि आइछ रे भाई ते लासर रे लागबार तुमको छुआ कर चोरी फाटला न पैसा दियो घिनमी दियो धोइत में दियो पके दो तुमे देखो मुख देखो ओछे दियो धोइत से धोइत में गुटे दियो छुआ कर चोरी घिनमी मोर मुंसा धर्म रे मैं रानी है करो छ आर के धोइत ना दियो पके पुका दो धोइत में दियो हले तुमे तो जानि छ मोर स्वामी अछि मोर संसार अछि मी गुटे विवाहिता नारी तुमे का हाल जे जानि जे मोर सतीत्व के नष्ट करबा लागि चाहो छ जे स्वामी करछु जे दुख जे करे दादरा पडु छे बासे ने की तोतला नहीं खटो ने की पिढ़ा नहीं बाड़ी ने की ठेंग ने ओछे बोलू बासी भाता मुसामरा दे दे पोले जो ए दे मोर मुसक दे ये टिके याडे पेट के डेर में हेले का करबो कुकुर पेट याडे पेट नहीं बाहरे ए देख आहार ओछे बफुनी पेट देख 3 डोला भात हाबड़े नी मोर मुंसा धर में देखता बुढ़ी ठाटो मोर घरता घिनी दउछे पाटो सकाल पहले भाटी के पी जासी मोदो आइले भांग देसी खटो फेर बनासी जे मुई हां करसी दुती जानी थारे अरे पर पीरति विषम अरे पर प्रीति करी अहल्या सुंदरिता गौतम नारी एरोनी देखो तो तमर मकर मते ना हरा कथा कहि आइछन जे होते गप्प फुरर कानून है कालो मते दिन माइबल संत को माउसी बोलसन से जसोदा नारी पोजेन से पिला परे मते बोल पाउजन देखो तो नारा कथा कहि आइछे हे भाई खाइ जे हेन रे ऊपरे मोरन जोरार दोस मुई काका के हेडा तुमर আমন ননি के আমন ননি बोजे जानसे की नी इटा तुमर बने दिसु जे तो केनता पिला हमना निना बारगा गारसा मोते मोय पीटर मा मोते मन करू छ आ तो आ रो तो आ तो आ ये मागो तार चाली देखो रे भाई खे छेल जदी उमरी डाल खाले केनता आसी भाई खे चाली बिन जामना क्या रे आ भर से चली सोना दी का पते दियो ना जे रो त टिक के आ भर से आट गया चले ये मां फेर सेटा रे फेर हेटा भाई खैर जी केंदा चासम ने सोनी पाबार भर से चल रे केंती चल बिलो तोर थुतरा चल में केंती चल बिलो भाई खैर जी आदत की चाल से देखो तू ए चिकनी लोलपारो की बोनौरु की कोटा जन पैन गरम दे ना बढ़िया अंदर खाता धरतिबो पिला मने साइड रे थिबे और पुट्टी चलबा के दे एंता चल गना भाई के एंता चाल बारते गुटे पिला ले संग संग ता संग पले गेली दुती जानी थारे अरे
पीरति विषम আর পরপ্রীতি করি অহল্যা সুন্দরিতে গৌতম নারী পরপ্রীতি করি অহল্যা সুন্দরিতে গৌতম নারী সত রহিলা হই পাতন সত রহিলা হই পাতন জানি তারে por pirati bisama এই পিটাপি পরপ্রীতি করি করি সংসার কেড়ে কেড়ে লোক মান ধ্বংস হয়ে গলে ন তুমি কা হলা নাই বুঝিছ পরপ্রীতি করে পয়সা কমানি হেসি হেনতা নাই ছেলে আর কা হইছে জানিছ কাহিছে আর বৃন্দাবতী নামে তে মহাসতী জলন্ধর অটে তা নিজ পতিরে শুণু থাদুতি বৃন্দাবতী নামে তে মহাসতী জলন্ধর অটে তা নিজ পতিরে শুণু থাদুতি সতীত্ব বলর সে জলন্ধর দত্ত সতীত্ব বলর সে জলন্ধর দত্ত জলন্ধর দত্ত এ বিটপি তার তো কেবে নাই হুয়ে মরণ তার তো কেবে নাই হুয়ে মরণ দুটি জানি তারে পরপীরতি বিষম তেনু কেন্তার শ্রুতার বিটপি আর পার্বতী পতি প্রভু ত্রিলোচন দত্ত সঙ্গে দিনে কলে তরণ রে হেলা তরণ पार्वती पति प्रभु त्रिलोचन दत्त संगे दिने कले तरण रे हेला तरण सतीत्व बल रे माधुहे बलियार सतीत्व बल रे माधुहे बलियार लो दुहे बलियार सत्य कहार न जाए जीवन सत्य कहार न जाए जीवन जानी तारे पर पीरति विषम पिटपी सनु केंताहर सुथारे अलक्षणी नष्ट चरित्रा
আর এনে কপটি আমার কপট কলে কপটরে দত্ত রূপ ধরিলে বৃন্দাবতী হরিলে এনে কপটি আমার কপট কলে কপটরে দত্ত রূপ ধরিলে বৃন্দাবতী হরিলে সেই দিন সেই কপটিয়া নারায়ণ বৃন্দাবতীঙ্কর সতীত্বকে হরণ করিদেলে বলি বৃন্দাবতীর সতীত্ব হরণ হয়ে গলা বলি জলন্ধর দত্ত মৃত্যুবরণ কলা হেন্তা মোর স্বামীଙ୍କୁ আমি কালে জানতা মৃত্যু মুখরে পকামি কহত মতে খাই খাই পরে একে সঙ্গে খটিছো মুই দুইটার মা মতে দেখ কেনা দিছে হে রং অছু চিন্তা কর সতী নষ্ট হেলা তার পতির প্রাণ গলা সতী নষ্ট হেলা তার পতির প্রাণ গলা গো পতির প্রাণ গলা এ মকর ও ই সমগ্র নারী সমাজ যেতে भी নারী মানে অছন মকর যে পরপ্রীতি কলা নিজর স্বামীর আয়ুষ হানি হয়ে যাইছি মোর প্রীতি গলা পয়সা কমানি হেসি সতী নষ্ট হেলা তার পতির প্রাণ গলা ইটা পরপীরতির গুণ ইটা পরপীরতির গুণ দুটি জানি তারে আর পরপীরতি বিষম সেনু কেনতা হেলা জানিছ হলে ই গাকে যেন আসিছ ই মা মানে এতকিটে মা মানে বসিছন ই মা মানকু কা শিক্ষা পদ দে পারল কহত মোর এন্তা ব্যাপার করো যে জহ জহ পয়সা মিলবা বলি দেখলো কা দেখলো মা দেখো টুকা দর্শর করো মা কাম মোর এন্তা কাম করো যে কেনতা 22 কেতে পত্র দেখালি 2250 টাকা কেজি છે পত্র ঘোড়া কে না গো হলে তুমি বিটপি হলো যে ই সংসার সমস্ত বিটপি হেবে কা মা দেখো পয়সা মিলতে কাম পিটা পিগো মা মানে গোয়া ই বিটপির কথা কে নাই ধরব আরে মা গো মাউসি মার কথা মানা পরপীরতি রে নাই দিয়া মন গো বানাই দেব মন গো মা গো মাউসি মার কথা মানা পরপীরতি রে নাই দিয়া মন গো বানাই দেব মন ছনে কর পাই না হেব কাতর ছনে কর পাই মানা হেব কাতর ইটা লেখিছে মূর্খ বিপিন ইটা লেখিছে মূর্খ বিপিন দুটি জড়ি চরে খাই খাই পরপীরতি বিষম হলে মিতা মাসার লোক আসিছ কাহা যেতে ফিরি যাব আস তো গোটে কথারে কহিমু আস আস ने कहनी जे না ইনকে আলে কহিমু না কিছি নে মিতা মাসার লোক তু চাহতে কাহে ফিরি যাব না লো এ ছুয়াকু কানা কানা নেই দেব টিকে আস मोर छमना लोलिया डान हुए से गो আস নাই যে নাই मोर छमना लोलिया डान बरंग है दुकान खुलले बजे दुकान
मागी जासन पे नली बिस्कुट मिक्सचर मागी जासन लोलिहाटा नहीं से गो যে আসো তো কইমি लोग तेरे खास কথাটা কইমি আসলো याद ने भुजी जे मोर छमने खुदी जन भुजी खाবার লাগে আসো তো কইমি आला जे करू छु घरे मुई अच्छा नहीं डरबर मुई नहीं डरे गो বাঙ্গরি কেতে চালাক হইছে দেখো তো এরা আসো তোরা আসো কইমি গোটে কথাটা আসো मुई तो एरा मन नहीं डरे और काहे काहे डर रे कहूचे कहो नहीं सुन ইয়ারে আসো কইমি मत को कहला नहीं होय नहीं নাই রে হেনু নাই শুভে পাঁচশো কইমি আসো গুপত কথাটি তুমি কেন নামতে গুপত কথাটি কইলা মুই ভি তোমার তা গুপত কথাটি কইমি আসো करू छे भारी डर नहीं छे कह तोर इच्छा लाउछे तो कह नहले मोर हिसाबे मुई जेंडा हो चिंता करमी का बोली छी कह नहीं क्या হলে সে পিলা সত্য কইছন হেনতা হইছো তুমি नहीं सोते नहीं से मुई मोर सुके कहि होइछे हे पिला का गुर सोते कहबा ना गो होय কেনতা হইছন জি केन का को किछि नहीं हवा का हवा ना गो केनता होछे बोली का बोली तोर टुणे आउछे जे मां हे पिला परे बोरा हेला न तार मां के परे माई बोली छे रे भाई खेर जी কা বলিছন तार मां के माई बोली छे तार मां के আর কেনতা হইছো का हवा किछि नहीं हवा तो का हवा ना का हवा बोली टुणे आउछे जे भंजा बचरा लोग गुड़धी कर पान पूछन दौलो मोहलो करछन 8टा 10टा तुन तरकारी कर बामनटा कर खोछन रे भाई खेर जी तोर दिहे का ज्ञान ध्यान नहीं नी ना बोली तो कहूचे কথাটা কহিমি গা টঙ্কা হয়ারে দেইছি 500 টাকা নে বাটে 500 টাকা মোর খরচা মোর হাত লগ কাবেলু आ সে দউনি দউ বাটে ছানা পড়ে দেখিছু নাই পোরা ঠক ঠক দিছি এতকি মোটা আছে हां ভাই খেরজি आइलो बोला पेट টঙ্কা 500 নে আর চল তোর দিহে জ্ঞান রে ভাই খেরজি মুই হেলা আ দেখ অলগা টুগেল के केन माई के का कर कहिला समस्त गुड़ टेकी के रथन जीवा लगे मुई नहीं रे मिता मार साथ অচিন্তা রে ভাই के রানী ভোগ করবে ইথর ইন্দ্রা বাস পালা যে দিবকরা মোটরসাইকেল সেলুন খুলিছি সেলুন সেলুন নাই শোরুম হইতবা এটা সেলুন খুলিছে মোটরসাইকেল সেলুন সেলুন কে নছেলো মতে গো কেন আছে লোক আনে বসু मुई ना काटी दिली बाला का की होला बुझू এ মকর জিমা চলো আসো টঙ্কা 500 তো নেলু না চল নাই জানো ভাই নিজে বল মোর পয়সা ফিরা পয়সা দে মতে লগানা সজনী শ্যাম রঙ্গ মোহনী মতে লগানা সজনী শ্যাম রঙ্গ মোহনী অঢ়েই দিরিয়া তা প্রেম পিরাতি মিঠা তারা মোহন বংশী অঢ়েই দিনিয়া তা প্রেম পিরাতি মিঠা তারা মোহন বংশী মতে লগানা সজনী শ্যাম রঙ্গ মোহনী এ মকরা মতে লগানা সজনী শ্যাম রঙ্গ মোহনী মতে লগানা সজনী শ্যাম রঙ্গ মোহনী অঢ়েই দিরিয়া তপে মপিরাতি মিঠা তারা মোহন বংশী অঢ়েই দিরিয়া তপে মপিরাতি মিঠা তারা মোহন বংশী মতে লগানা সজনী শ্যাম রঙ্গ মোহনী মতে লগানা সজনী শ্যাম রঙ্গ মোহনী
कर लुके जाले मते काम बोलबे इज्जत बहुत बड़ी गुटे कथाटा আছে तुम फेरी जन बोले तुम नहीं जो क्या नहीं जालो मुई जेथिले बने हेती ताजे नहीं जाय पारे तुम जन बोले समारू जिमा नहीं बोला ती का करबो नहीं बोला पोत के उसो नहीं तुम जा जे से बाबू घर को कहि देबो जति अत्य बुझाउ चर बेले जो से बाबू घर को कहि देबो जे ए बाबू घर हमर घर आडू खा बुली बुला कर जिबेलो आ तुम जेथिले का हेती ता नहीं लो भाई मोर सास नंदर घलो सब बेले काम भाई काम में सड़ी जाऊ जे दिन राति सब बेले काम हेती लागे जाय नाही पारे मुई लेक्चरर कोनिया हेतले तो जे जन कवर आइतले 10 कद भी नहीं देतु का से होय होय आमर पंचायत में प्रत्येक पंचायत में सरपंच मने हेइ छ कोन कबार पड़बानी आज्ञा साइन टे दियो बोले मंगलवार दिन आसबो आज्ञा साइन टे दियो बोले आसबार गुरुवार दिन आबो यार तो से डेट फ्री थी मानो लेक्चरर कोने है घरो नहीं भारता 10 कद भी नहीं देता का से ठीक है जो जो कहि देबो जा जिमी मुयार नहमी ना का ना गो आगो दुतिका पइला जाउ छे मुही मोर कथा मकर मानिल नहीं ए मासुनी राधिका न हतले उत्तर अरे गोला बाट तते मारुटा कर लो खिची बाबुड़ा हुरार आगो धुति पर बेस कृष्ण पासर आगो देखिनो जसोदा सुत ए पछंती को नाही कि बहिला राई दुति सही गो